นะพี่ สวัสดีครับพี่น้องป้องปายสู่ผู้สู่คน พ้อกันกับรายการอีสานพาโชค มื้อนี้เนี่ย บักม่วงน้อยที่ตามหานะครับ มะม่วงน้อยคือมะม่วงบ่ายโบกนะครับ บ่เว้าหลายยายห่าง คุยกันเลยทีเดียวนะครับ เนี่ยสดๆเลย กรอบแฮง ตลาดบายพาส สกลนคร กรอบ บ่ฝาดเด้ เนี่ย มันมะม่วงน้อยที่กรอบ แซ่บหลาย แจ่วกับแจ่วปลาร้าอีสานพาโชคเลย กรอบจริงๆ แซ่บ เนี่ย มันแซ่บ ใส่หัวหอมนิดนึง ปลาแดกอีสานพาโชคนัวๆ อันนี้ถ่ายอยู่กลางตลาดเลย มันกรอบไปเลย คือกินแล้วหยุดบ่ได้เลย แซ่บ 2 นาที พอก่อนพี่ เผ็ด เอาชิมเบิ่ง ดอแซ่บดีๆเด้อ เผ็ดมัน ยาหนูบ่อาย แซ่บอะ มันบ่หวาน มองเนี่ยมีแต่บักเผ็ดเลย ขอบคุณค่ะ หันหน้ามาทางนี้ดีกว่า ขอชิมแน่จ้ะ เอากิน กิน กิน อุ้ย เอาอันนั้นนำ เอานี่นำ เอาอันไหน หอมมันนี่นะ หอมนำ โอ้ มันบ่เผ็ดปะโถ อ๋อ บ่เผ็ด หนึ่ง สอง ดอกว่าอะไรกันเนี่ย แซ่บเลย บักพริกไผตีเขาจน แซ่บแท้ เผ็ดเองวะ แดดเจ้าเป็นบ่ แม่น บ่ใส่น้ำปลาหยังเลย อ๋อ เดี๋ยว ขายอยู่ไสคะ นี่เลย เดี๋ยวก่อนไปซื้อก่อนจ้ะ แดดจะแซ่บอีหลี ไปซื้อสักก้อนหนึ่งก่อน เอามาเตรียม มาเตรียมเร็วๆ อะไรคะ โอ้ย อันตะกดวิดีโอบ่เนี่ย ได้ครับ ได้บ่ แซ่บ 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 ผมว่าผมมีมือแล้ว แซ่บอีหลีเด้อ แดดเอาหนามา นี่ไม่ถามพูด เว้าแน่ค่ะ เว้าแน่ แซ่บเลย กดเลยนะ พี่ถ่ายรูปไหม ฮะ เนาะ แซ่บ แซ่บ ย่างไปนำ กินไปนำ มื้อนี้อยู่ตลาดบายพาสเด้นี่ สกลนคร เนี่ย หมู กินได้ไหมหมู น้ำลายแตกแล้วนั่น แซ่บ แซ่บ เอามา มา มา อยากนอนไหมคะ อยากนอน อันนี้ ชิม ชิม นี่ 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 บ่ทันละยำอยู่ แซ่บแล้ว โอ้ย โอ้ย ตัวนี้กี่ตัวครับ ยายก็อยากชิม เอา เนี่ย อื้อหือ เด็ดแถว มา คุยเอาเด้อ คุยหัวหอมนำ นั่นละ นั่นละ เห็นบ่ จับได้ดมได้ครับ แซ่บอีหลี เนี่ย เนี่ย เห็นไหม หมูมัน เหงื่อจนแตกเนาะ เลือกคิดถูกใจเลย ต้มแจ่ว ย่ามาซิมให้ได้ไหม บ่ ลูกก็ยังกินหลายเด้อลูกเด้อ ท้องมันยังไม่ ท้องก็ดีอยู่ ใจนะ ใจนะ ซิม แก้วมันแซ่บ กล้วยมะแดงด้วย กล้วยมะแดงด้วยนั่นน่ะ เอานี่ไปแดกบ้านมา เอา ได้มึงดู เอาบักหัวหอมนำ โอ้ย กูปวดได้อันหนึ่ง เอาอยู่ อีกหน่อยมาเด้อ ผมมองกรอบเนาะ เออ ครับ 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 คักกระดอกกระเดื่อ เฮ้ย โอ้ย ยามมื้อแลงนี่ ขี่บ่ต้องเบ่งเลย เอาปลาแดกก่อนเด้อ ปลาแดกก่อนเด้อ แล่นเข้าห้องน้ำก็บ่ทัน ว้าย ครับ เอาน้ำนี่ก่อน